హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి హయ్యర్లో సింగిల్ డోర్ ఫ్రిడ్జ్, అంటే స్టార్టింగ్ సైజు ఒక 180 ఆ రేంజ్ అనమాట. దీని ప్రాబ్లం అంటే కూలింగ్ కాయిల్ అంటే హోల్ పడిపోయి ఉన్నది, గ్యాస్ లీక్ అయిపోయి ఉన్నది, రిమూవ్ చేస్తున్నారు. ఇప్పుడు మనం ఏం చేస్తున్నాం అంటే ఈ కూలింగ్ కాయిల్ అనేది మనం కొత్తది మార్చబోతున్నాము. దీంట్లో ఉన్న కంప్రెసర్ అయితే టెకంసాలో 1340 అనేది అనమాట, అంటే స్టార్టింగ్ రేంజే. ఇది వచ్చి మనకు దాదాపు ఒక సింగిల్ డోర్లో 220 లీటర్ దాకా పెద్ద సైజ్ ఫ్రిడ్జ్ కూడా ఇది బాగా సపోర్ట్ చేస్తుంది. టెకమ్స్ కంప్రెసర్ వర్ల్ఫుల్ ఫ్రిడ్జ్కి వస్తుంది, కొలాబరేషన్ అనమాట. ఇప్పుడు ఈ కూలింగ్ కాయిల్ అనేది మనం చేంజ్ అయిపోతున్నాము. మామూలుగా ఈ కూలింగ్ కాయిల్కి మనకు క్యాబ్లర్ అన్ని సెట్గా వచ్చేస్తుంది. మనం లోపల ఎక్స్ట్రా అంటే సెక్షన్ పైప్కి మనం తనిగా పైపులు వేయాల్సిన అవసరం ఉండదు. క్యాబ్లర్ పైపు మనం జాయిన్ చేయాల్సిన అవసరం ఉండదు, వెల్డింగ్ అన్నీ ఉండదు అనమాట. స్ట్రైట్గా నీట్గా ఉంటుంది. మనకు ఎక్స్ట్రా ఖర్చు కొంచెం తగ్గుతుంది, నీట్గా ఫినిషింగ్ వస్తుంది, త్వరగా వచ్చి రెడీ అవుతుంది. ఈ బాక్స్లో ఫిట్టింగ్ కూడా ఈజీగా ఉంటుంది అనమాట. మామూలుగా ఎల్జీ సామ్సంగ్ లాగా కొంచెం అంటే డెలికేటెడ్గా ఉండదు, అది వచ్చి కరెక్ట్గా సెట్ అవ్వకుండా ఉంటుంది, చాలా కష్టంగా ఉంటుంది అనమాట. దీంట్లో కండెన్సర్ వచ్చి చెక్ చేస్తున్నాము. అంటే ఇది హోల్ పడిపోయి కొంచెం త్వరలోనే చేసుకున్న వల్ల మనకు వచ్చి కండెన్సర్ బాగుంటే దాన్నే అటే వాడేస్తున్నాము, లేదనుకుంటే కండెన్సర్ కూడా ఖచ్చితంగా మార్చాల్సి వస్తుంది. కండెన్సర్ బాగుంది, కొత్త స్ట్రైనర్ వేస్తున్నాము. ఈ స్ట్రైనర్ అనేది వేసిన తర్వాత అంటే ఫ్రెష్ అవుట్లు అన్నీ చేసిన తర్వాత మనం వెల్డింగ్లు పెట్టేసి వ్యాక్యూమ్ పెట్టేసి గ్యాస్ సర్వింగ్ అయిపోతున్నాము. కూలింగ్ కాయిల్ కొత్తదే కాబట్టి సెక్షన్ ఫ్రెష్ అవుట్ అవసరం ఉండదు.
అన్ని వెల్డింగ్లో అయిపోయింది. జస్ట్ ఇంకా వచ్చి వ్యాక్యూమ్ పెట్టడం, దాని తర్వాత గ్యాస్ సర్జింగ్ చేయడమే. దీంట్లో అయితే ఎల్లో స్టిక్కర్ ఉన్నా కూడా దాంట్లో ఉండే ఎక్కించాల్సిన గ్యాస్ అయితే 134 మామూలుగా ఎల్లో స్టిక్కర్ అనేది మనకు 600కి మెన్షన్ చేస్తారు. ఈ బాక్స్కి అయితే ఒక 10 అట్ట పెట్టేసి మనం లోపల ఒక హాఫ్ అన్ అవర్ తర్వాత మనం షీట్లో మనం చూస్తున్నాము. దాదాపు మొత్తం ఎక్సలెంట్గా ఐస్ అనేది కట్టున్నది. బాగా నీట్గా రిజల్ట్ అయితే వచ్చినది అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు యూస్ఫుల్గా ఉంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చి చూస్తున్నారంటే మర్చిపోకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.